안 아프게 보호막을 씌워줄게 왕이니까 내가 앞장설래 백성을 위해 시련을 이겨내는 멋진 왕 왕의 앞을 막다니 무험하도다 백성들아 출발하자 세상에서 제일 멋진 왕이 될 거야 으아이 아파 힝 힝 왕을 때리면 안 돼 내가 봐준 거야 대부 시스터즈 으하하하 으아아아 으아아아 어잉 우후 으아 으아아아 아휴 어이 어이 부호하 와우 허허허허헣 아 아 내 집에 온 걸 환영해 내 왕관이 써보고 싶다고 안 돼 나는 대단한 왕 커스터드 3세맛 쿠키 오늘은 어떤 얘길 해줄 거야 멋진 왕이 되어서 멋진 왕국을 만들 거야 옛날에 어썬 브래드에는 여러 쿠키 왕국이 있었대 나는 위대한 바닐라 왕국 출신이래 왕국에 대해서라면 누구보다 잘 알아 궁금한 게 있어? 백성이 있어서 왕이 있는 거래 왕에 대해서 어떻게 그렇게 잘하냐고? 책에서 봤어 이 왕관이랑 지팡이 어때? 내가 만들었어 네가 내 백성이라서 좋아 어서 와 나의 백성아 같이 왕국에 놀... 아니 백성을 살피러 가자 왕관을 써보고 싶다고? 3초만이야 새로운 백성이로구나 반가워 기특하구나 저기에 둬 왕에게 어울리는 선물이야 그건 왕한테 안 어울려 쿠키란 킹덤 어때? 좀 더 멋있지? 오늘도 왕의 임무를 다했다 왕이니까 이 정도는 당연하지 대단하지? 백성들을 위해 노력했어 기념으로 왕관을 닦아볼까? 신난다 더 왕다워졌겠지? 내 망토가 펄럭이는 걸 봐 나 좀 위험 있지? 뭐... 아니라고? 백성을 위하는 멋진 왕 등장! 왕의 힘을 보여줄게 왕의 행차시다 행차가 무슨 뜻이냐고? 오... 그러니까... 시련을 이겨내야만 왕이 될 수 있대 나는 왕이니까 얼마든지 도와줄게 헤헤! 뭐든지 말만 하라고 백성과 함께하는 왕 멋지지? 새로운 백성이 날 기다리는구나 내 차례야! 가자! 백성들아! 왕의 축복! 반가워! 나의 백성아 왕은 백성이 필요하대 왕은 위험이 넘쳐야 한대 내 지팡이 한번 볼래? 위대한 왕이 될 거야 나 완전 멋있지? 여긴 최고의 왕국이야 가끔은 아빠가 보고 싶어 내 왕국이 너무 좋아 헤헤! 여긴 내 왕국이야 헤헤! 난 더 대단한 왕이 될 거야 나 좀 멋있어졌지? 뭔진 모르겠지만 더 대단해진 거지? 맞지? 성장하는 왕은 좋은 왕이래 멋있다고 해도 좋아 야호! 더 왕다워졌어 더 나은 길을 찾는 것이 올바른 왕의 자세 성장하는 것 또한 왕의 의무 어엿한 왕이 되기 전까진 돌아가지 않을 거야 이러다 너무 위대해져 버리면 어떡하지? 우리 아빠만큼 왕국에 대해 잘 아는 쿠키는 없었어 언젠가 내 위인전도 만들어지겠지? 위대한 커스터드 삼세맛 쿠키 국왕 등장! 나도 이제 어엿한 국왕이라고 더 크고 멋진 왕관이 필요하지 않을까? 어? 어? 와하! 이겼어! 왕은 언제나 승리한다 봤지? 내가 이겼다! 아? 아!